ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓް ޝަރީއަތު މަޖިލިސް ފެށުނީ. މި ޝަރީއަތު މަޖިލީހަކީ މި ކޯޓު ނަންބަރު 2024/HC-A/175 ނަންބަރު ގަޒިއްޔާ ޝަރީއަތުން ބެލުމަށްޓަކާ ބޭއްވޭ މަޖިލީހެއް. މައްސަލަ އިސްތިއުނާފުކުރި ފަރާތަކީ ޑްރީމް ޕްރައިވެޓް ލިމިޓެޑް. އިސްތިއުނާފު ރައްދުވަނީ ޝަހުދާ އަޙްމަދު، ގހ، ދ. މީދޫ. މައްސަލަ ބެލުމުގެ ބެންޗުގަ މި ހިމެނެނީ އަޅުގަނޑު ޢަބްދުއްރައޫފް އިބްރާހީމާ، ފަނޑިޔާރު ފާތިމަތު ފަރުހީޒާޔާ، ފަނޑިޔާރު އިބްރާހީމް މާހިރު. މައްސަލައިގަ މިއަދު މި ބޭއްވެނީ މައްސަލައިގެ ދެވަނަ އަޑުއެހުން. މައްސަލަ އިސްތިއުނާފު ކުރާ ފަރާތާ އަދި އިސްތިއުނާފު ރައްދުވާ ފަރާތުން މި ޝަރީއަތު މަޖިލީހުގަ ބައިވެރިވެވަޑައިގަންނަވާ ބޭފުޅުން ތަޢާރަފްވެލުމަށް ފުރުޞަތު އަރުވަން. ފުރަތަމަ އިސްތިއުނާފު ކުރާ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ނަމަކީ މުޙައްމަދު ޝިފާޒް، އައިޑީ ކާޑް ނަންބަރަކީ A157756، އިސްތިއުނާފު ކުރާ ޑްރީމް ޕްރައިވެޓް ލިމިޓެޑްގެ ވަކީލެއްގެ ހައިސިއްޔަތުން. ޝުކުރިއްޔާ. އިސްތިއުނާފު ރައްދުވާ ފަރާތުން. މި ޝުކުރިއްޔާ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު އަދި ފަނޑިޔާރު. މި މައްސަލައިގަ މި އިސްތިއުނާފު ރައްދުވާ ޝަހުދާ އަޙްމަދުގެ ގާނޫނީ ވަކީލެއްގެ ހައިސިއްޔަތުން ތަމްސީލް މިކުރަނީ އަޅުގަނޑު މުޙައްމަދު އަލީ. ޝުކުރިއްޔާ. އެންމެ ފަހުން މި މައްސަލައި ބޭއްވުނު އަޑުއެހުމުގަ އިސްތިއުނާފު ކުރާ ފަރާތުން އިސްތިއުނާފީ ނުކުތާތައް ހުށަހަޅާ އަދި އެ ނުކުތާތަކާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކާފަވަނީ. މިއަދު ފުރަތަމަ ފުރުޞަތު އަރުވާނީ އިސްތިއުނާފު ރައްދުވާ ފަރާތުން އެ ފަރާތުގެ ޖަވާބު ހުށަހެޅުމަށް. ކުރިއަށް ގެންދަވާ. މި ޝުކުރިއްޔާ އިސް ފަނޑިޔާރު އަދި ފަނޑިޔާރުން. މި މައްސަލައިގަ މި އިސްތިއުނާފު ކުރާ ފަރާތުން ހުށަހަޅާފައި އިސްތިއުނާފު ފޯމުގަ މި ޖުމްލަ ތިން އިސްތިއުނާފީ ނުކުތާއެއް ފާހަގަކޮށްފަ އެބަވޭ. އެގޮތުން ފުރަތަމަ އިސްތިއުނާފީ ނުކުތާގަ ފާހަގަކޮށްފަ މިވަނީ މި ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލުން މައްސަލަ ނިންމާފަ މިއޮތީ ވަޒީފާއާ ބެހޭ ގާނޫނުގެ 21 ވަނަ މާއްދާއާ 14 ވަނަ މާއްދާގެ މަގްސަދާ އެ މާއްދާތަކުން އިސްތިއުނާފު ކުރާ ފަރާތަށް ލިބިދޭ ހައްގުތައް ގެއްލޭ ގޮތަށް ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުން ގާނޫނު 5 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ހާޔާ ހިލާފަށްކަން. ދެން ދެވަނަ އިސްތިއުނާފީ ނުކުތާއެއް ގޮތުގަ މި އިސްތިއުނާފު ކުރާ ފަރާތުން ފާހަގަކޮށްފަ މިއޮތީ އިސްތިއުނާފު ރައްދުވާ ފަރާތް ކުރިން އަދާކުރަމުން ދިޔަ މި ވަޒީފާ އިއާދަކުރުމާ ގުޅޭ ގޮތުން، ވަޒީފާ އިއާދަކުރަން ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން ނިންމާފައި ނިންމުމަކީ މި ހަވާލާދީފައިވޭ ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓުގެ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް ވާސަސް ޖާބިރު ޢަބްދުއްރަޙްމާން މި މައްސަލައާ ހަވާލާދީ މި އެ މައްސަލައަށް ރިއާޔަތް ކުރުމެއް ނެތި ކަމަށް. ދެން ތިންވަނަ ނުކުތާގަ މިއޮތީ އަނެއް އިދާރީ އޮޅުމެއްގެ ވާހަކަ. ދެން އަޅުގަނޑު ހަމަ މި މައްސަލައިގަ މި އިސްތިއުނާފު ކުރާ ފަރާތުން ހުށަހަޅާފައި އިސްތިއުނާފު ފޯމުގަ ހުރި އިސްތިއުނާފީ ނުކުތާތަކުގެ މި ދެންނެވި ޖަވާބު ހުށަހެޅުމުގެ ކުރިއަށް އަޅުގަނޑު ފަރާތުން ހަމަ ބޭނުންވޭ މި މައްސަލައިގަ މި މައްސަލަ ފަސްފަހެއް މި މައްސަލަ މި ފެށިގެން ފުރަތަމަ ދުވަހުން ފެށިގެން އައި މި އަނެއް ތި ފަރާތުން އެ ފަރާތުން ބުނާ ގޮތާ ތަފާތެއް އެބައޮތްތޯ؟ މައްސަލަ ހާދިސާ ހިނގި ގޮތާ ގުޅޭ ގޮތުން. މި ތަފާތެއް އޮތިއްޔާ އެކަމެއް ފާހަގަކޮށްލަދެއްވާ އިނގޭ މުޅި ހަމަ. މި ހަމަ ކުރުކުރުކޮށް އަޅުގަނޑު ހަމަ ހިއްސާކޮށްދޭނަން. ފުރަތަމަ ކަމަކަށް ދެފަރާތް ދެމެދުގަ މި އެއްބަސްވުމެއްގަ ސޮއިކުރެވުނު، އެ ދެންނެވުނު އެއްބަސްވުމުގަ ސޮއިކުރެވިފަ މިއޮތީ 19 ޖުލައި 2022 ވަނަ ދުވަހު. އެއްބަސްވުމުގަ ސޮއިކުރުމަށް ފަހުގަ މި ކުންފުނީގަ ވަޒީފާ އަދާކުރަމުން ގޮސްފަ މިއޮތީ. ކުންފުނީގަ ވަޒީފާ އަދާކުރަމުން ދިޔަތާ 3 މަހަށްވުރެ ގިނަ ދުވަސް ވެފަ ވަނިކޮށް، ދެން ގާނޫނު ބުނާ ގޮތުން 3 މަސް ދުވަސް ނިމުނީމަ ޕްރޮބޭޝަން މުއްދަތު އެބަ ނިމޭ. ޕްރޮބޭޝަން މުއްދަތު ނިމިފަ ވަނިކޮށް، ވަޒީފާ މި އިސްތިއުނާފު ކުރާ ފަރާތުން މިއޮތީ ސިޓީއެއް ފޮނުވާފަ. ބުނެދިން ސިޓީގަ ބަޔާންކޮށްފަ މި އޮންނަނީ މި އިސްތިއުނާފު ރައްދުވާ ފަރާތަކީ ޕްރޮބޭޝަންގަ ހުރި ފަރާތެކޭ. އެ ޕްރޮބޭޝަންގަ ހުރި ފަރާތަކަށް ވީމަ އިތުރު ނޯޓިސްއަކާ ނުލާ ވަޒީފާއިން ވަކި ކުރެވޭނެ. ވަޒީފާއިން ވަކިކުރީ ފަރުވާ ކުޑަ މި ހިތްހަމަނުޖެހޭތީ، އަންސެޓިސްފެކްޓަރީ ޖަހާ އެގޮތަށް ބަޔާންކޮށްފަ އޮތީ. ދެން މި ކުއްލިއަކަށް މި ސިޓީއާ ގުޅިގެން އަޅުމެން ފަރާތުން، އަޅުމެން މުވައްކިލުގެ ފަރާތުން އޭރުގަ މި ކުންފުނީގެ އިސްވެރިންނާ ވާހަކަ ދައްކަން މަސައްކަތް ކުރި. ނަމަވެސް އޭގަ އެއްވެސް އަލިމަގެއް ނުއެއް ލިބުން. ދެން ހަމައެކަނި ކުންފުނީގެ އިސްވެރިންނަށް އޭރުގަ ކުރެވުނު މެސެޖަކީ މި ވަޒީފާގެ އެއްބަސްވުން އޭރުގަ އޮތީ ކުންފުނީގެ އޭރުގަ މަސައްކަތް ކުރަން އޭރު ބޭނުންކުރި ޑްރޯވާ ތެރޭގަ. އެހެންވީމަ ވަޒީފާގެ އެއްބަސްވުން އަނބުރާ ހަވާލުކޮށްދޭށޭ. އެކަމެއް ނުކުރި. އެކަމާ ގުޅޭ ގޮތުން އަޅުގަނޑު ފަރާތުން އޭރުގަ އަނެއް އެސްއެމްއެސް ކޮށްފަ ވާނެ. މިކަންކަން މިގޮތަށް ހިނގައިގެން ދިޔައީ. ދެން އޭގެ ފަހުން އަޅުގަނޑުމެން ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލަށް މައްސަލަ ހުށަހެޅި. މީ ހަގީގަތުގަ މިކަން ފެށުނު ގޮތަކީ. އިސްތިއުނާފު ކުރާ ފަރާތުން ހުށަހެޅި ފުރަތަމަ އިސްތިއުނާފީ ނުކްތާގެ ރައްދަށް ބަލާއިރުގަ، އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފަ އިސްތިއުނާފް ފޯމުގެ މި ފުރަތަމަ ނުކުތާ ފާހަގަކޮށްފަ ހުރި ކަންކަމާ ގުޅޭގޮތުން ހަމަ ޚުލާސާކޮށް މިކަން އަޅުގަނޑު ފާހަގަކުރާނަން. މި ދެފަރާތް ދެމެދުގަ ގާއިމް ކުރެވުނު ވަޒީފާގެ އެއްބަސްވުމުގަ ސޮއިކުރުމަށް ފަހުގަ ކުންފުނީގެ މި ވަޒީފާ އަދާކުރަމުން ދަނިކޮށް، ކުއްލި ގޮތަކަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ލިބުނު ސިޓީއެއް. ދެންނެވުނު ސިޓީގަ މަތީގަ ކުލަގަދަކޮށް ހައިލައިޓްކޮށްފަ ބަޔާންކޮށްފަ މިއޮންނަނީ Termination of Employment During Probationary Period. ދެން ސިޓީ ފަށަމުން ބުނެފަ މިއޮންނަނީ ޕްރޮބޭޝަން މުއްދަތުގެ ތެރޭގަ، ޕްރޮބޭޝަން މުއްދަތުގެ ތެރޭގަ މި ކުންފުންޏަށް އެބަ ލިބޭ ވަކިކުރުމުގެ ބާރު. ދެން މީގަ މި ދެންނެވި ޕެރެގްރާފްގަ އެބައޮވޭ މި ޕްރޮބޭޝަންއާ ގުޅޭގޮތުން ދެތިން ތަނެއްގަ އެގޮތަށް ބަޔާންކޮށްފަ. އެހެންވީމަ މި ސިޓީއަކީ މި ކުންފުނިން ނިންމާފަ މިއޮތީ ޕްރޮބޭޝަން މުއްދަތުގެ ތެރޭގަ އަޅުމެންނަށް ލިބޭ ބާރެއްގެ ދަށުން މި ވަޒީފާއިން ވަކިކުރަމޭ. މި ސިޓީ އެހެން ގޮތަކަށް މާނަ ނުކުރެވޭކަން، ނުކުރެވޭނެކަން އަޅުމެން ހަމަ މި އިއްޒަތްތެރި ކޯޓުގެ ސަބަބުން ފާހަގަކުރަން. ދެން މި ފޮނުވާފަ މި ސިޓީ، މި ސިޓީގަ މި ވަޒީފާ ވަކިކުރުމަށް ފޮނުވާފަ ސިޓީގަ ހިމަނާފަ މި ލިޔުމަށް ބެލުމުން މި ލިޔުމަށް އިތުރަށް މި ބާރު ދެނީ ވަޒީފާއަށް މި ސިޓީގަ ސޮއިކޮށްފައިވާ ފަރާތްކަމުގައިވާ ކުންފުނީގެ ޖެނެރަލް މެނޭޖަރ މުހައްމަދު އައްބާސް ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލަށް ހާޒިރުވެ ދީފައިވާ ހެކިބަހަށް ބެލުމުން. މި ބުނެދިޔަ ފަރާތް ހެކިބަސް ދެމުން މި މަޖިލީހުގަ ހިއްސާކޮށްފައި ބައެއް ވާހަކަތައް އަޅުގަނޑު ހަމަ ފޯމުގަ އެޓޭޗްކޮށްފަ ވާނެ. މި ޖުމްލަ ގޮތެއްގަ ހެކިބަސް ދެމުން ބުނެފަ މި އޮންނަނީ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް 3 މަސް ދުވަހުގެ ޕްރޮބޭޝަން މުއްދަތު ހަމަވުމުން، އިތުރު ޕްރޮބޭޝަން މުއްދަތެއް ކުންފުނީގެ ފަރާތުން ދިނުމަށް ފަހު، އެ ފަރާތަކީ ޕްރޮބޭޝަންގަ ހުންނަ ފަރާތެއްކަމުގަ ބަލައިގެން ފޮނުވާފަ ސިޓީއެކޭ މި ސިޓީއަކީ. ނަމަވެސް، މި މައްސަލައާ ގުޅިގެން މި އަޑުއެހުމެއް، އިސްތިއުނާފް ކުރާ ފަރާތަށް އޭރު މައްސަލަ ހުށަހެޅުމަށް ދިން ފުރުސަތުގަވެސް މި އިސްތިއުނާފް ފޯމުގަވެސް ބަޔާންކޮށްފަ އެބައޮވޭ އިދާރީ އޮޅުމެކޭ. އިދާރީ ގޮތުން ސިޓީ ލިޔުމުގަ އޭރުގަ މި ލިޔެފައި ތަންކޮޅެކޭ ޕްރޮބޭޝަން އެގޮތަށް ހިމެނިފަ އޮތީމަ. ނަމަވެސް މި ސިޓީ ފޮނުވި ފަރާތް ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލަށް ހާޒިރުވެ މި އެ ދީފައި ހެކިބަހަށް ބަލާއިރުގަވެސް މި އޮންނަނީ މި އިދާރީ އޮޅުމެއްގެ ސަބަބުން ފޮނުވާފައި ސިޓީއެއް ނޫންކަން އެބަ ސާފުވޭ. ދެން މީގެ އިތުރަށް ހަމަ މި ހެކިވެރިޔާ، މި ސިޓީގަ ސޮއިކޮށްފަ މި ޖެނެރަލް މެނޭޖަރ މި އައްބާސްގެ ފަރާތުން، މުހައްމަދު އައްބާސްގެ ފަރާތުން އިތުރު ކަމެއް މި މަޖިލީހުގަ ފާހަގަކޮށްފަ އެބަވޭ. ޕްރޮބޭޝަން ނިންމުމަށް މި ޓާމިނޭޝަން ލެޓާ އަޅުގަނޑު ހަނދާން ވާ ކަމަށާ އެފަރާތުން ބުނެފަ މި އޮންނަނީ، ޓާމިނޭޝަން ލެޓާ ތިބޭފުޅާ ބެލީ މިގޭނެ ޝަހުދާ ލީވް ނުނަގާ ރަށުން ބޭރަށް ފުރައިގެން ދިޔާމަ އަޅުމެން ދިނީ އިނގޭތޯ. މި ޓާމިނޭޝަން ސިޓީއާ ގުޅޭ ގޮތުން އެކި ގޮތަށް އެބަ ވާހަކަ ދެކެވޭ. މި އިއްޒަތްތެރި ކޯޓުގަ އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފައި ފޯމުގަ ވެސް ބަޔާންކޮށްފަ އޮންނަނީ އިދާރީ އޮޅުމެކޭ. ދެން އިސްތިއުނާފް ކުރާ ފަރާތުން މައްސަލަ ހުށަހަޅަމުން ބަޔާންކޮށްފައި އެދުވަހު ވެސް ފާހަގަކުރީ އިދާރީ އޮޅުމެއްގެ ތެރެއިން ފޮނުވިފައި ކަމެކޭ. ނަމަވެސް ސިޓީގަ ސޮއިކޮށްފައި ފަރާތް ކުންފުނީގެ ޖެނެރަލް މެނޭޖަރު މި ކުންފުނީގެ މި ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލަށް ހާޒިރުވެ ދީފައި ހެކިބަހަށް ބެލުމުން އެބަ އިނގޭ މި އިއްޒަތްތެރި ކޯޓުގެ ކުރިމަތީގައި މި ހިއްސާކުރާ ވާހަކަތަކާ، އެފަރާތުން ހިއްސާކުރާ ވާހަކަތަކާ ވަރަށް ބޮޑު ތަފާތުކަމެއް ހުރިކަން. ދެން އަޅުގަނޑު ފަރާތުން ފާހަގަކުރަން ހަމަ ބޭނުން މި ގާނޫނު ނަންބަރު 2/2008 ވަޒީފާއާ ބެހޭ ގާނޫނުގެ 14 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައި އެބަވޭ ވަގުތީ ޕްރޮބޭޝަން. ޕްރޮބޭޝަން މުއްދަތަކީ 3 މަސް ދުވަހަށްވުރެ ދިގުނޫން މުއްދަތެއް ދެވޭނެ ކަމަށް އެބަވޭ މި ހަވާލާ ދެވުނު މާއްދާގަ ބަޔާންކޮށްފަ. އެހެންވީމަ 3 މަސް ދުވަހަށްވުރެ އިތުރަށް އެއްދުވަސް ވެސް ހިނގައިފިއްޔާ އޮތީ ޕްރޮބޭޝަން މުއްދަތު ނިމިފައި ކަމަށް ބަލަން ޖެހޭނެ. ދެން މީގަ ދެން އިތުރަށް ހަމަ އިތުރު ކަމެއް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. މި އިސްތިއުނާފް ކުރާ ފަރާތުން އިސްތިއުނާފް ފޯމުގެ 1.2 ވަނަ ނުކުތާގަ ފާހަގަކޮށްފަ އެބަވޭ. އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް ވަޒީފާއަށް ފަރުވާކުޑަ ފަރާތެއް ކަމަށާ، ނިކުތް ފުރަތަމަ ހަފްތާގަވެސް ވަޒީފާއިން ނިކުމެފަ ވަނީ ގަޑިޖެހިގެންކަން. ދެން ވެސް ސުވާލަކީ، އިސްތިއުނާފް ކުރާ ފަރާތުން މިދެންނެވި ވާހަކަތައް މި 3 މަސް ދުވަސް ލިބޭއިރުގަ ފުރަތަމަ ހަފްތާގަވެސް ގަޑިޖެހިގެން ނިކުންނަނީ. އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ އެހާ ފަރުވާކުޑަ ފަރާތެއް ކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ފުރަތަމަ ދުވަހުވެސް ގަބޫލު ކުރާއިރުގަ، ޕްރޮބޭޝަން މުއްދަތު ތެރޭގަ އިތުރު ނޯޓިސްއަކާ ނުލާ ވަޒީފާއިން ވަކިކުރެވޭނެ ކަމަށް އެ ފުރުސަތު މި ވަޒީފާ ދޭ ފަރާތަށް ލިބިފަ އޮންނައިރުގަ އެކަން ވެސް ކޮށްފަ ނުވެވޭ. މި އިސްތިއުނާފް ކުރާ މި ޕްރޮބޭޝަން މުއްދަތު ނިމި އެތައް ދުވަހެއް ފާއިތުވި ފަހުން މި ޕްރޮބޭޝަން މުއްދަތު ތެރޭ ވަޒީފާ ކަނޑާލެވޭނެ ކަމަށް ބަޔާންކޮށްފަ މި ބުނުމަކީ މި މައްސަލައިގަ އަސްލު ކަން ހިނގާ ދިޔަ ގޮތާ މި ދައްކާ ވާހަކަޔާ ދިމާނުވާ ކަމެއްކަން ހަމަ އަޅުގަނޑު ފާހަގަކުރަން. ދެން ޖުމްލަ ގޮތެއްގަ ފުރަތަމަ ނުކްތާއާ ގުޅިގެން އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވި ކަންކަން އެއީ. ދެން ދެވަނަ ނުކްތާގެ ރައްދު ގޮތުގަ އަޅުމެން ފަރާތުން ފާހަގަކުރަން ބޭނުންވަނީ، އިސްތިއުނާފް ކުރާ ފަރާތުން އޭރުގަ ވެސް ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްގަ ފާހަގަކުރި އެއްކަމެއް އެއީ، އިސްތިއުނާފް ކުރާ ފަރާތަކީ، އިސްތިއުނާފް ކުރާ ފަރާތުން، އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އިސްތިއުނާފް ކުރާ ފަރާތަށް އޭރު ކުންފުނީގެ ވެރިޔަކަށް އެސްއެމްއެސްތަކެއް ފޮނުވިއޭ އިންޒާރު ދީފަ. ނަމަވެސް އެ އެސްއެމްއެސް ތަކަށް ބެލުމުން އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ފޮނުވާފަ ހުރި އެސްއެމްއެސް ތަކަކީ މި އެއްބަސްވުން ހޯދުމުގެ ނިޔަތުގަ އެއްބަސްވުން ހޯދަން ފޮނުވާފަ ހުރި އެސްއެމްއެސް ތަކެއްކަން އެސްއެމްއެސް ތަކަށް ބެލުމުން ހަމަ ސާފުކޮށް އެބަ އިނގޭ. އެކަން ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްގެ ނިންމުމުގަވެސް ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަ އެބަވޭ. ދެން މި ދެންނެވި ކަން ސާބިތު ކުރުމަށް އެ ދެންނެވި އިންޒާރާ ގުޅިގެން، އެ އިންޒާރެއް ދިނޭ އެ ބުނާ ބުނުމާ ގުޅިގެން އިސްތިއުނާފް ކުރާ ފަރާތުން އެއްވެސް ހެއްކެއް ހުށަހަޅާފަ ނުއެއްވޭ، ލިޔުމެއްވެސް ހުށަހަޅާފަ ނުއެއްވޭ. ދެން އޮތީ އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަ ކުރަނީ، މި ކުންފުނީގެ މާލީ ހާލަތު ވަރަށް ދަށްވެއްޖެ، ކުންފުނީގެ މަގާމު އުވާލަން ޖެހިއްޖެ، އެހެންވީމަ ވަޒީފާ އިއާދަ ކުރުމާ ގުޅޭ ގޮތުން ގޮތް ނިންމާއިރުގަ މި ކަންކަމަށް ރިއާޔަތް ކޮށްދޭށޭ. ދެން އިސްތިއުނާފް ކުރާ ފަރާތުން އޭރު ޓްރައިބިއުނަލްގެ، ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްގަވެސް ފާހަގަކުރި މިކަންކަން ތަކުރާރު ކުރޭ ހަމަ އެގޮތުގަ. ނަމަވެސް މި އިސްތިއުނާފް ކުރާ ފަރާތުން ކުންފުނީގެ މާލީ ހާލަތު ދަށްވެފައިކަން އިނގޭނެ އެއްވެސް ލިޔުމެއް ނޫނީ ކުންފުނީގެ މާލީ ހާލަތު މިހާރު ދަށަށްދާ ކަމަށް މިކަންކަން އިނގޭނެ އެއްވެސް ލިޔުމެއް ހުށަހަޅާފަ ނުއެއްވޭ. ދެން ކުންފުނިން އޭރުގަވެސް އަޅުމެން ފާހަގަކުރިން ކުންފުންޏަކީ ގިނަ ވިޔަފާރިތަކެއް ރަޖިސްޓްރީކޮށް ހިންގަމުން އަންނަ ކުންފުންޏެކޭ. އެގޮތުން ކުންފުނީގެ ދަށުން ހިންގާ ޑްރީމްސް މޮބައިލް ފިހާރައެއް އެންމެ ޕްރައިމް ލޮކޭޝަންގަ މަޖީދީ މަގުގަ އަގުބޮޑު ކުލި ދައްކައިގެން އެބަ ހިންގައޭ. ޑްރީމްސް ޕިއްޒާ ކެފޭ އަދި ގެސްޓް ހައުސް އެތައް ކަމެއް މި ޑްރީމްސް ކޮމްޕެނީ މި ކުންފުނީގެ ދަށުން އެބަ ކުރޭ. އެހެންވީމަ ކުންފުނީގެ މާލީ ހާލަތު ދަށްވެއްޖެ އެހެން ބުނާނަމަ ކުންފުނީގެ މާލީ ހާލަތު ދަށަށް ދިޔަ ގޮތެއް އިސްތިއުނާފް ކުރާ ފަރާތުން ބުނެދޭން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އޭރުގަވެސް. އެކަންކަން އެގޮތުގަ ހިނގާފަ ނުވާކަން މި ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްގެ މި ނިންމުމުގަ ސާފުކޮށް ބަޔާންކޮށްދީފަ އެބައޮވޭ. އެހެންކަމުން މި ހާލަތުގަ މި ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓުން ނިންމާފަ މިއޮތް 2021/SC-A/37 އެ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް ވާސަސް ޖާބިރު އަބްދުއްރަހްމާން ގަޒިޔާގަ މި މުވައްޒަފަކު ވަޒީފާއިން ވަކިކުރިއިރު ހުރި ވަޒީފާއަށް ރުޖޫޢަ ކުރުމާ ގުޅޭގޮތުން ފަނޑިޔާރު ހުސްނުއްސުއޫދު ފާހަގަކުރައްވާފަ ހަތަރު ކަންތައް ތެރެއިން އެއްވެސް ކަމެއް ދެން ބޮޑަށް ފާހަގަކޮށްފަ އޮންނަނީ މި އެ ގަޒިޔާ ފާހަގަކޮށްފައި ފުރަތަމަ ކަންތައް އެއީ އިތުބާރު ގެއްލިފަ އޮތޭ. ނަމަވެސް އެ އިތުބާރު ގެއްލިފައިކަން އިސްތިއުނާފް ކުރާ ފަރާތަށް ސާބިތުކޮށްދީފަ ނުވާތީ މި ގަޒިޔާއާ މި މައްސަލައާ ގުޅުވާލެވޭނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. ދެން އޮތް ތިންވަނަ ނުކްތާޔާ ގުޅިގެން އަޅުމެން ފަރާތުން ފާހަގަކުރަން ބޭނުންވަނީ ހަމައެކަނި ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލް ނިންމުމުގެ ނުވަވަނަ ޕެރެގްރާފުގަ ރަނގަޅު ވާހަކަ އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކޮށްފަ އެބަވޭ 2014/HC-A/280. އެ ގަޒިޔާގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްގެ މެމްބަރަށް މި ގަޒިޔާ ނަންބަރުގެ ލިޔުމުގަ އިދާރީ އޮޅުމެއް އަރާފައި ސަބަބަކަމުން މި ނަންބަރު އަޅުގަނޑަށް ހީވާ ގޮތުން ނުބައިކޮށްޖެހިފަ. ނަމަވެސް އެ ގަޒިޔާގަ މި ފަނޑިޔާރު ފާހަގަކުރައްވާފައި ކަން ކޮމާކޯޅި ތެރޭގަ ވަރަށް ތަފްސީލުކޮށް ފާހަގަކޮށްފަ އޮތީމަ އެކަން ހަމަ އަޅުގަނޑު ފާހަގަކުރަން ބޭނުން. ދެން އެ ގަޒިޔާ އަސްލަށް މި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ވެބްސައިޓުން ފެނޭތޯ ވެސް އަޅުގަނޑު ވެސް ވަރަށް މަސައްކަތް ކުރިން. ނަމަވެސް އެ ގަޒިޔާ ނަންބަރު ޖަހައިގެން ނޫނީ އެ ގަޒިޔާގެ މި ހިމެނޭ ދެ ހަސްމުން ކުރެ ހަސްމެއްގެ ނަން ޖަހައިގެން ވެސް އަޅުގަނޑަކަށް ނުއެއް ފެނުނު. އެއީ އެ ގަޒިޔާއަކީ އަބްދުއް ރައްޒާޤް އަލީ ވާސެސް ޕްރިސިޝަން މެރިން ޕްރައިވެޓް ލިމިޓެޑް ގަޒިޔާ. ދެން ޖުމްލަ ގޮތެއްގަ މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އަޅުމެން ފަރާތުން ފާހަގަކުރަން ހުރި ކަންކަމަކީ، ދެން މީގަ މިއަދާ ހިސާބަށް މި މައްސަލަ އައިއިރުގަ ހަގީގަތުގަ އިސްތިއުނާފް ކުރާ ފަރާތުން މި ހުށަހަޅާފައި އިސްތިއުނާފަކީ މި އިސްތިއުނާފީ އޮޅިގަނޑު ގިރާ ކުރެވޭނެ ކޮށްފައި މައްސަލައެއްތޯ ބަލާއިރުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2022/SCA/51 އެއީ ޕްރޮސިކިއުޓަރ ޖެނެރަލް ވާސެސް މި އަލިފް ހާ މީމް ގަޒިޔާ. މި ގަޒިޔާގަ ފަނޑިޔާރުން ފާހަގަކޮށްފައި އެބައޮވޭ ހަތަރު ކަމެއް. މި ދިވެހިރާއްޖޭ ހައިކޯޓަށް ހުށަހަޅާ މައްސަލަގަ މި ހުށަހަޅާ މައްސަލަތައް ވާންވާނެ ފަނޑިޔާރު ނިންމި ރަނގަޅު ނޫން އުސޫލަކަށް ބިނާކޮށްގެން ކަމަށް ވުން އެ ފުރަތަމަ ކަންތައް. ދެން ދަށު ކޯޓުގެ ފަނޑިޔާރު އިހްތިޔާރު ކުރި ގޮތް ނިންމުމުގަ ރިއާޔަތްކުރި ވާގިއާތަކުގެ ހަގީގަތް ދަށު ކޯޓު ފަނޑިޔާރަށް އޮޅިފަ އޮތްކަން ވާނެ ސާބިތުކޮށްދޭ. ދެން ދަށު ކޯޓުގެ ފަނޑިޔާރު އިހްތިޔާރު ކުރި ގޮތް ނިންމުމުގަ މައިގަނޑު ވާގިއާއަކަށް ނުވަތަ ކަމަކަށް ރިއާޔަތްކޮށްފަ ނެތްކަމަށް މި ދެންނެވި މި ހަތަރު ކަން އެބައޮވޭ ފާހަގަކޮށްފަ. ދެން މިކަންކަމަށް ބަލާއިރުގަ މި މައްސަލަޔަކީ މި އިސްތިއުނާފީ އޮޅިގަނޑު ގިރާ ކުރެވިފައި މައްސަލައެއް ކަމަށް އަޅުގަނޑު ނުދެކޭތީވެ މިކަންކަން އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވަނީ. އެއީ އަޅު ކުރިން ވެސް މި ދެންނެވި ފަދައިން މީގަ މައްސަލަ މި އަންނަނީ ހެއްކަކަށް ރިއާޔަތް ނުކުރާތީކީ ނޫން. ހެކިވެރިން ހެކިބަސް ދީފަ ހުރިއިރުގަ ޕްރޮބޭޝަން ސިޓީ ފޮނުވާފަ އޮތް ފަރާތުން އެބަ ފާހަގަކުރޭ އެފަރާތުންގެ ނިޔަތް އެފަރާތުން ކަން ކުރި ގޮތް. ނަމަވެސް މި އިއްޒަތްތެރި ކޯޓުގަ އިސްތިއުނާފް ކުރާ ފަރާތުން އެހެން މިސްރާބަކަށް ގެންދިއުމަށް މަސައްކަތް ކުރާތީ އަޅުގަނޑު އެކަން ފާހަގަކުރަން. ދެން ހަގީގަތުގަ މި މައްސަލަޔަކީ މީ ވަރަށް ސާފުކޮށް އޮތް މައްސަލައެއް. ދެން އަޅުގަނޑުގެ އަނެއްހެން އިތުރު ވާހަކައެއް ނެތް މި މައްސަލައަށް. ޝުކުރިއްޔާ. ތިފަރާތުން އެދޭ ގޮތެއް ކޮބާތަ؟ މި އަޅުގަނޑުމެން ފަރާތުން މި މައްސަލާގަ އެދެނީ ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްގެ ނަންބަރު 21/VTR/2022 މި މައްސަލަ ނިންމާފަ ނިންމުމަކީ ޝަރުއީ އަދި ގާނޫނީ އުސޫލުތަކާ އެއްގޮތަށް ނިންމާފަ ނިންމުމެއް ކަމަށް ކަނޑައަޅާދެއްވުން. ޝުކުރިއްޔާ. އިސްތިއުނާފް ކުރާ ފަރާތަށް ފުރުސަތު އަރުވަން. ދެންމެ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ދެއްކި ވާހަކަތަކާ ގުޅޭ ގޮތުން ވާހަކަ ދެއްކުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. އިއްޒަތްތެރި ފަނޑިޔާރުން، އަޅުގަނޑު ކުޑަ ފުރުސަތަކަށް އިއްޒަތްތެރި ފަނޑިޔާރުން ކުރެން އެދެން އެބަ ޖެހޭ. އެއީ ހެކިންގެ ހެކިބަޔާނުގެ ވަކި ތަންކޮޅެއް ނަންގަވާފަ، އެފަރާތުން މައިގަނޑު ޖަވާބު، އެފަރާތުގެ ޖަވާބު މި ބިނާކުރައްވަނީ. އަޅުމެންނަށް މި ޖަވާބު މިއަދު ލިބިފަވަނީ 8:18ގެ ހެނދުނު. ހިޔަރިން ފެށެން އޮތީ 9:15. އަޅުގަނޑަށް އަސްލު ބަލާލެވޭ ގޮތެއް ނުވި. ގާތްގަނޑަކަށް އެއްދުވަސް ކުރިއަށް ލިބުނު ނަމަވެސް އަޅުގަނޑަށް ތައްޔާރު ވެވުނީސް. އަޅުގަނޑަށް އަނެއްހެން ޖެނެރަލީ ވާހަކަ ދެއްކިދާނެ. އެކަމަކު މި ވަރަށް ސްޕެސިފިކް ކަމެއްވީމަ އަޅުގަނޑު އިތުރަށް ހެކިބަޔާންތައް ބަލާލަން ކުޑަ ވަގުތުކޮޅެއް އެބަ ބޭނުންވޭ އިއްޒަތްތެރި ފަނޑިޔާރު. އެ ނުކުތާ ނޫން ދެން އެހެން ހުރި ނުކުތާތަކާ ގުޅޭ ގޮތުން ވާހަކަ ދެއްކިދާނެތަ؟ އެ ނުކުތާ މައިގަނޑު ނުކުތާއެއް ގޮތަށް ހުށަހަޅާފަ ވަނީ ވެސް އިއްޒަތްތެރި ފަނޑިޔާރު. ދެން ހުރި ކަންތަކާ އަޅުމެން ކުރީ ދުވަހު ވާހަކަ ވެސް ދެއްކި. ވަރަށް ބޮޑަށް މާފަށް އެދެން މިހެން އެދެން ޖެހުނީތީ. ޝުކުރިއްޔާ. މި އަނެއް، މިތާ އިނދެގެން ބަލާލެވިދާނެތަ؟ ނޫނީ އިތުރު ފުރުސަތެއްތަ ބޭނުންވަނީ؟ އަޅުން މިހެން މި އެދުނީ އިތުރު ފުރުސަތެއް އަޅުގަނޑަށް ދެއްވުމަށް އެދި އަޅުން އެދުނީ. ހަގީގަތުގަ އެންމެ ދުވަހެއް ނަމަވެސް އަޅުންގެ މައްސަލައެއް ނެތް. އެއީ މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން މި ޖަވާބު ހުށަހެޅި ކޮން އިރަކުތޯ؟ އަޅުގަނޑަށް ލިބިފަ މި ޖަވާބު ފޯމް މި އޮންނަނީ އެންޓްރީ ވެފަ މިއަދު 8:03ގަ. އިނގޭތޯ؟ ފަހަރެއްގަ ތިބޭފުޅުން މެއިލުން ފޮނުވާފަ ވެދާނެ. އެ ކުރިން ވެސް ކޮން އިރަކުތޯ ފޮނުވީ؟ މި ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެން ފަރާތުން ޖަވާބު ހުށަހެޅިފަ ވާނީ ރޭގަ ވަގުތެއްގަ. ރޭގަ ވަގުތެއް. އެހެން އަޅުގަނޑު އިތުރު ފުރުސަތެއް ދޭނަން. ދެން މައްސަލަ އަޅުގަނޑު ޝެޑިއުލް ހުންނަ ގޮތުން ތަންކޮޅެއް ލަސްވެސް ވެދާނެ، މާދަމް އެއްދުވަސް ދޫކޮށްފަ ނުކިޔެދާނެ. އެކަމަށް ބަލާނެ ވީހާ އަވަހަކަށް ވެސް އަނެއް ކިޔޭތޯ. އިނގޭތޯ؟ ދެން ދެ ފަރާތުން ވެސް މި ކޯޓަށް ލިޔުންތައް ހުށަހަޅާއިރުގަ ވީހާވެސް އަވަހަކަށް ހުށައެޅުން ވަރަށް މުހިއްމު. އެ މައްސަލައެއް ކުރީ ދުވަސް އަޅުގަނޑު އަޑުއެހުން ބާއްވާފަ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ޖަވާބު ހުށައެޅުމަށް ފުރުސަތު ދީފަ ވަނީ އަދި ފަރާތު ވަކީލު ހާޒިރުވެ ނެތުމުން. އަދި އެ ދުވަހު ފަހުގަ އަޅުގަނޑު މިކީ ގާތްގަނޑަކަށް 12 ވަރަކަށް ދުވަސް ފަހުން. އެހެންމަ އެދިޔަ މުއްދަތު ތެރޭގަ ހުށައެޅުނު ނަމަ އަޅުގަނޑުމެން ޝެއާ ކޮށްލެވުނީސް. އެކަމަކު މި ލިބުނު ވަގުތު ތެރެއިން އަޅުގަނޑުމެންނަށް ވީ އެންމެ އަވަހަކަށް މި އިސްތިއުނާފް ކުރާ ފަރާތަށް މި ޝެއާ ކުރެވިފަ ވަނީ. މިއާ ގުޅިގެން އިތުރަށް ދިރާސާކޮށްލަން ބޭނުންވާތީ އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. އެގޮތުން ފުރުސަތު އެރުމަށް ފަހުގަ މައްސަލަ ތާވަލުން ޖާގަ ލިބި އެންމެ އަވަހަކަށް މައްސަލަ ޝެޑިއުލް ކުރާނެ. އިނގޭތޯ؟ މިއަދު ޝަރީއަތު މަޖިލިސް ނިމުނީ.